모든 걸 버리고 왔어요. 이 아이와 제 인생, 여기서 다시 시작할 거예요. 낯선 섬의 차가운 텐트. 오직 아이를 위해 버텼습니다. 제주도에서 찾은 저의 향기, 이제 우리 가족의 행복을 지킬게요. 제 손에 들린 비행기 티켓은 단순한 종이 조각이 아니었습니다. 약혼자의 끔찍한 배신. 저는 그날 밤 편도 티켓 한 장만 주고 사라졌습니다. 그것은 저를 옥죄던 황금빛 사슬을 끊어낼 유일한 희망이자 제 인생의 마지막 도피처였죠. 찬란한 카사블랑카의 햇살 아래서 모든 것을 가진 듯 보였던 저 자라는 실은 가장 깊은 그림자 속에서 살고 있었습니다. 세계적인 향수 원료 기업의 후계자라는 타이틀, 모로코 왕실과도 연이 닿아 있는 초상류층의 삶은 겉으로 보기엔 완벽했지만 그 속은 텅 비어 있었어요. 프랑스 귀족 가문의 약혼자와의 정략 결혼을 코앞에 두고 그의 본색을 알게 되었을 때 저는 세상이 무너지는 듯한 충격을 받았습니다. 그가 저를 사랑한 것이 아니라 오직 제 가문의 오랜 레시피와 사업적 이득만을 노렸다는 잔인한 진실은 제 심장을 갈기갈기 찢어 놓았습니다. 남성 불신증이라는 깊은 상처는 제 영혼을 잠식해버렸습니다. 본 영상은 스토리를 재구성한 이야기입니다. 여러분의 따뜻한 구독과 좋아요가 영상 제작에 큰 힘이 됩니다. 시청하고 계신 지역은 어디신지 댓글 남겨주세요. 저는 그날 밤 제 방에 틀어박혀 지도를 펼쳤습니다. 손가락이 닿는 대로 가장 멀리 가장 낯선 곳을 찾아 헤맸죠. 제 눈에 들어온 곳은 한국의 제주도였습니다. 낯선 이름만큼이나 저에게는 미지의 세계였어요. 마치 홀린 듯 그곳으로 향하는 편도 티켓을 끊었습니다. 제 삶을 지배했던 모든 것을 뒤로하고 떠나는 이 길 위에서 과연 저는 제가 잃어버렸던 진정한 자유와 행복을 찾을 수 있을까요? 여러분이라면 과연 이런 상황에서 사랑했던 사람에게 배신당한 아픔을 딛고 새로운 시작을 찾아 모든 것을 버리고 떠날 용기가 있으셨을까요? 모로코의 웅장한 궁전 같은 저택을 나서며 저는 마지막으로 제 방을 돌아보았습니다. 어린 시절부터 제 숨통을 조여왔던 화려한 실크 커튼, 금박 장식이 박힌 가구들, 그리고 창밖으로 펼쳐진 그림 같은 정원. 이 모든 것이 저에게는 황금 감옥이나 다름없었습니다. 떠나는 길에 붙인 무함마드의 근심 어린 눈길과 마주쳤지만 저는 애써 외면했습니다. 그의 엄격한 카리스마 뒤에 숨겨진 저를 향한 끔찍한 사랑을 모르는 바는 아니었지만 지금 저에게는 오직 숨 쉴 공간이 필요했습니다. 경호원들의 굳은 얼굴도 비서들의 걱정 어린 시선도 저를 막을 수는 없었죠. 그들의 시선이 제 피부에 닿을 때마다 느껴지는 무거운 책임감과 속박은 제가 그동안 얼마나 억압된 삶을 살아왔는지를 다시금 일깨워 주었습니다. 저는 마치 갇혀 지내던 새가 처음으로 창살을 벗어나려는 것처럼 간절한 날갯짓을 시작했습니다. 비행기 안에서 저는 창밖으로 빠르게 스쳐 지나가는 구름을 멍하니 바라봤습니다. 구름 한 점 한 점이 마치 제가 뒤에 남겨두고 온 상처받은 조각들처럼 느껴졌습니다. 약혼자가 저를 배신했을 때 제 가문의 전통과 명예를 지키기 위해 무표정한 얼굴로 침묵해야 했던 그 순간들이 주마등처럼 스쳐 지나갔습니다. 심장이 얼어붙는 듯한 차가움 속에서도 저는 겉으로는 평온한 척해야만 했죠. 뼛속까지 스며드는 그 배신감은 단순히 약혼자 한 명에 대한 것이 아니었습니다. 제가 믿었던 인간관계, 사랑이라는 감정 자체에 대한 깊은 불신으로 번져갔습니다. 저는 더 이상 누구도 믿을 수 없었고 누구에게도 제 마음을 열고 싶지 않았습니다. 사랑이란 저에게 더 이상 아름다운 감정이 아니라 그저 저를 이용하고 상처 줄 도구일 뿐이라는 생각이 머릿속을 맴돌았습니다. 한국행 비행기 안에서 저는 과거의 잔상에 잠겨 있었습니다. 제 어린 시절, 저는 다른 아이들처럼 자유롭게 뛰어놀기보다는 가문의 품위를 지키기 위한 교육에 매달렸습니다. 향수 원료의 미묘한 차이를 감별하는 훈련 여러 언어, 배우기, 상류층 에티켓 익히기 등 끝없는 배움의 연속이었죠. 제 손끝에서 섬세한 향을 만들어낼 때마다 느껴지던 희열과 함께 제 삶은 마치 잘 짜인 한 편의 오페라처럼 예측 가능한 흐름 속에 있었습니다.
하지만 그 아름다운 선율 뒤에는 늘 혼자라는 외로움이 숨어 있었습니다. 친구들과 어울리는 대신 저는 늘 혼자 향수 연구실에 틀어박혀 희귀한 꽃의 향기를 맡고 그 성분을 분석하며 시간을 보냈습니다. 그 어린 시절의 고독은 지금의 저를 더욱 단단하게 만들었지만 동시에 타인에게 마음을 열기 어렵게 만들기도 했습니다. 제주 공항에 도착했을 때 저는 코끝을 스치는 낯선 바다 냄새에 흠칫 놀랐습니다. 모로코의 뜨거운 태양 아래 맡았던 짙은 이국적인 향과는 확연히 다른 시원하고 짭조름한 내음이었습니다. 저는 화려한 경호원도 명품 가방도 없이 오직 홀로 서 있었습니다. 제 어깨에 맨 작은 배낭과 손에 든 소박한 캐리어가 제 전 재산의 전부인 것처럼 느껴졌습니다. 공항의 북적이는 인파 속에서 저는 한숨을 깊게 내쉬었습니다. 이제야 비로소 제 이름 자라 그 자체로 존재할 수 있다는 안도감이 밀려왔습니다. 마치 오랜 시간 꽉 조여있던 코르셋을 풀어낸 것처럼 숨통이 트이는 기분이었습니다. 제게 주어진 자유는 낯설면서도 한없이 달콤하게 느껴졌습니다. 저는 택시를 잡아타고 서귀포의 외딴 해안가로 향했습니다. 차창 밖으로 스쳐 지나가는 제주의 풍경은 모로코와는 너무나도 달랐습니다. 짙푸른 바다와 푸른 초원, 돌담이 정겹게 쌓인 작은 마을들이 그림처럼 펼쳐졌습니다. 이전에 보았던 화려하고 웅장한 풍경과는 다른 소박하고 강인한 아름다움이었습니다. 저는 휴대폰 카메라를 꺼내 연신 셔터를 눌렀습니다. 이 순간의 모든 것을 기록하고 싶었습니다. 이 순간만큼은 제가 누구인지, 어떤 아픔을 가졌었는지 모두 잊고 싶었습니다. 제 발밑에서 부서지는 파도 소리가 마치 저의 지난 아픔을 씻어주는 듯 했습니다. 파도가 부서지는 하얀 포말이 제 발등을 간지렸고 차가운 물줄기가 발목을 타고 올라와 온몸에 전율을 일으켰습니다. 해변을 걷는 동안 저는 제 삶에서 이렇게나 오랫동안 홀로 걸어본 적이 없었다는 사실을 깨달았습니다. 항상 누군가의 시선 아래 정해진 스케줄에 맞춰 움직였던 저는 이 드넓은 바닷가에서 온전히 저만의 시간을 가질 수 있었습니다. 거친 파도 소리가 제 귀를 때릴 때마다 저는 마치 제 안의 오랜 응어리가 함께 터져 나오는 듯한 해방감을 느꼈습니다. 파란색이 이렇게나 다양한 스펙트럼을 가지고 있다는 사실도 제주에 와서야 비로소 알게 되었습니다. 저 멀리 수평선은 하늘과 바다가 맞닿아 흐릿한 경계를 이루고 있었고 가까운 파도는 짙은 코발트 블루와 에메랄드 그린을 넘나들며 끊임없이 변주했습니다. 제 눈앞에 펼쳐진 광활한 바다는 마치 제가 앞으로 나아가야 할 미지의 길처럼 느껴졌습니다. 바닷바람이 제 뺨을 스치고 지나갔습니다. 그 바람 속에는 이름 모를 풀꽃 향기와 짭조름한 바다 내음이 섞여 있었습니다. 저는 눈을 감고 깊게 숨을 들이쉬었습니다. 폐부 가득 들어차는 맑고 깨끗한 공기가 제 심신을 정화하는 듯 했습니다. 모로코의 도시에서 느껴지던 매연과 인공적인 향수 냄새와는 완전히 다른 날 것 그대로의 자연향이었습니다. 저는 그 향 속에서 잊고 지냈던 제 본연의 모습을 되찾는 듯한 기분이 들었습니다. 발가락 사이로 파고드는 부드러운 모래의 감촉은 제 불안한 마음을 진정시키는 듯 했습니다. 문득 어린 시절 아버지와 함께 모로코 해변을 거닐며 맡았던 오래된 추억의 향기가 떠올랐습니다. 그때는 이렇게 복잡한 감정 없이 오직 아버지의 커다란 손을 잡고 행복했던 기억뿐이었죠. 하지만 지금의 저는 그 모든 순수함을 잃어버린 채 홀로 이 낯선 곳에 서 있었습니다. 저는 더 깊숙한 해안가로 발걸음을 옮겼습니다. 인적이 드문 곳이었지만 그만큼 자연의 압도적인 아름다움이 저를 사로잡았습니다. 깎아지른 듯한 절벽과 그 아래로 펼쳐진 파란 바다가 경이로움을 자아냈습니다. 저는 카메라를 들고 절벽 근처의 바위 위에 섰습니다. 이런 절경은 제 카메라에 담아내지 않으면 너무 아까울 것 같았죠. 렌즈 너머로 보이는 푸른 바다는 마치 살아 숨쉬는 거대한 생명체 같았습니다. 저는 한 걸음 한 걸음 더 바위 끝으로 다가섰습니다. 더 가까이서 그 장엄함을 느끼고 싶었습니다. 파도가 바위에 부딪혀 부서지는 하얀 물보라가 제 얼굴에도 튀었습니다. 차가운 물방울이 제 뺨에 닿을 때마다 저는 짜릿한 전율을 느꼈습니다. 바람이 거세지기 시작했습니다. 하늘은 아까와 다르게 먹구름이 서서히 들이우고 있었죠.
멀리서 들려오는 파도 소리도 점점 더 격렬해지는 듯 했습니다. 마치 곧 무언가 거대한 변화가 일어날 것만 같은 불길한 예감이 들었습니다. 저는 사진을 찍는 데 집중하느라 주변의 변화를 미처 알아차리지 못했습니다. 셔터를 누르는 손끝에서는 미세한 진동이 느껴졌고 제 심장은 격렬하게 요동쳤습니다. 푸른 바다의 장엄함에 매료되어 저는 모든 경계를 잊고 그 순간에 완전히 빠져들어 있었습니다. 제 삶을 둘러싸고 있던 모든 속박과 슬픔이 이 거대한 자연 앞에서 무의미해지는 듯한 착각에 빠졌습니다. 저는 더 이상 모로코의 상속녀 자라가 아니었고 그저 망망대해 앞에서 자유를 갈망하는 한 인간일 뿐이었습니다. 차가운 바닷물이 제 발목을 넘어 무릎까지 차오르기 시작했고 저는 의식이 희미해지며 거친 수평선을 망연히 응시했습니다. 차가운 바닷물이 제 발목을 넘어 무릎까지 차오르기 시작했고 저는 의식이 희미해지며 거친 수평선을 망연히 응시했습니다. 온몸의 감각이 서서히 무뎌지는 것 같았습니다. 숨이 턱 막혀왔고 폐 속으로 차가운 바닷물이 밀려드는 듯한 착각에 빠졌습니다. 어린 시절 제가 가장 좋아했던 장미 향수 원액을 실수로 바닥에 엎질렀을 때의 그 순간처럼 모든 것이 돌이킬 수 없이 끝나버렸다는 절망감이 저를 휘감았습니다. 제 눈앞에서 모로코의 찬란한 태양이 사라지는 듯 했습니다. 이대로 끝나는 걸까요? 비참한 파혼과 사업적 배신으로 얼룩진 제 삶이 이 낯선 제주 바다에서 허무하게 막을 내리는 걸까요? 그때였습니다. 차가운 물속에서 저를 휘감는 강한 팔뚝이 느껴졌습니다. 죽음의 문턱에서 저를 붙잡아 올리는 단단한 힘이었습니다. 저는 필사적으로 그 팔뚝을 붙잡았습니다. 제 정신은 혼미했지만 살아야 한다는 본능적인 외침이 제 심장을 강하게 울렸습니다. 거친 파도 소리 사이로 누군가의 다급한 목소리가 들려왔습니다. 희미한 의식 속에서도 저는 그 목소리가 낯설면서도 어딘가 모르게 안정감을 준다는 것을 느꼈습니다. 마치 짙은 어둠 속에서 한 줄기 빛을 본 것 같았습니다. 제 몸은 파도에 휩쓸려 이리저리 흔들렸지만 그 굳건한 팔은 저를 놓치지 않았습니다. 어둠 속에서 저를 끌어당긴 것은 거대한 그림자였습니다. 저는 힘겹게 눈을 떴습니다. 억수같이 쏟아지는 빛 속에서 한 남자가 저를 등에 업고 있었습니다. 강인한 체구의 그 남자는 거센 파도가 몰아치는 절벽을 맨몸으로 기어오르고 있었습니다. 젖은 머리카락에서 빗물이 뚝뚝 떨어지고 그의 거친 숨소리가 제 등 뒤에서 생생하게 느껴졌습니다. 등 너머로 느껴지는 그의 체온은 차가운 바닷속에서 얼어붙었던 저의 몸을 서서히 녹여주었습니다. 저는 그의 넓고 단단한 등에 기대어 간신히 정신을 차렸습니다. 그가 누구인지 알 수 없었지만 이 상황에서 저를 구원해줄 유일한 존재라는 것을 본능적으로 직감했습니다. 모로코의 저택에서 제가 겪었던 모든 배신과 상처가 이 거친 자연 속에서 작은 조약돌처럼 느껴졌습니다. 절벽을 오르는 그의 모습은 마치 신화 속 영웅 같았습니다. 그는 한 손으로 깎아지른 듯한 바위를 잡고 다른 손으로 저를 등 뒤에서 단단히 지탱했습니다. 그의 손끝에서는 핏줄이 붉어져 나왔고 거친 바위 표면과 마찰하며 나는 소리가 제 귀에 생생하게 들렸습니다. 저는 그의 어깨 너머로 펼쳐진 어둡고 거친 바다를 바라보았습니다. 아까 저를 집어삼키려 했던 그 바다와는 이제 안전하게 멀어지고 있다는 안도감이 밀려왔습니다. 숨을 헐떡이며 정상을 향해 나아가는 그의 모습에서 저는 말로 표현할 수 없는 강인함과 순수한 의지를 보았습니다. 테오라는 이름의 그 남자는 저에게 목숨을 구해준 수호신 같은 존재였습니다. 간신히 절벽 꼭대기에 도착하자 테오는 조심스럽게 저를 내려놓았습니다. 거센 비바람이 몰아쳤고 하늘에서는 천둥 소리가 찢어질 듯 울려 퍼졌습니다. 저는 다친 발목 때문에 제대로 서 있을 수 없었습니다. 비에 젖은 옷은 차가웠고 온몸은 벌벌 떨렸습니다. 그는 제 눈치를 살피는 듯 잠시 저를 응시했습니다. 그의 눈빛에서는 어떤 기대나 계산도 느껴지지 않았습니다. 오직 진심 어린 걱정과 따뜻함만이 가득했습니다. 저는 그런 순수한 눈빛을 본 게 언제였던가 잠시 생각에 잠겼습니다. 약혼자의 눈에서 제가 보았던 것은 항상 저울질하는 냉철한 계산과 탐욕이었습니다. 괜찮으십니까? 많이 다치신 것 같은데요.
태호가 조심스럽게 물었습니다. 그의 목소리는 거친 파도 소리 속에서도 또렷하게 들렸습니다. 걱정 어린 그의 물음에 저도 모르게 고개를 끄덕였습니다. 제 입에서는 쉽사리 말이 나오지 않았습니다. 영어로 대답해야 할지 아니면 아랍어로 대답해야 할지 혼란스러웠습니다. 제 모국어는 아랍어였고 국제적인 사업 때문에 능숙하게 프랑스어와 영어도 구사했지만 지금 이 순간 한국어는 전혀 나오지 않았습니다. 제 입술이 바들바들 떨렸고 추위 때문인지 아니면 불안감 때문인지 알 수 없었습니다. 태호는 제 표정을 살피더니 일단 저희 집으로 가시죠. 여기서 더 있다가는 큰일 나겠습니다. 라며 저를 다시 등에 업었습니다. 그의 넓은 등은 마치 폭풍우 속의 안식처 같았습니다. 투박하지만 굳건한 그의 등에 기댄 채 저는 그가 안내하는 대로 빗속을 헤쳐나갔습니다. 쿵쿵. 제 심장 소리가 그의 등 뒤에서 울리는 심장 소리와 묘하게 어우러지는 것 같았습니다. 저는 그의 목덜미에서 짭조름한 바다 냄새와 함께 건강한 흙냄새 같은 것을 맡았습니다. 그것은 제가 평생 맡아왔던 인위적인 향수 냄새와는 완전히 다른 자연 그대로의 향이었습니다. 그 향은 저에게 깊은 위안을 주었습니다. 어린 시절 비 오는 날 모로코의 숲길을 걸으며 느꼈던 흙냄새와 닮아 있었습니다. 태호의 집은 바닷가 근처에 있는 작고 소박한 집이었습니다. 거센 바람에 나무들이 흔들리는 소리와 빗소리가 창문을 두드렸지만 집 내부는 아늑하고 따뜻했습니다. 그는 저를 조심스럽게 방에 내려놓고는 따뜻한 수건을 가져와 제 머리와 어깨를 닦아주었습니다. 그의 손길은 서툴렀지만 그 속에 담긴 진심은 저에게 고스란히 전해졌습니다. 그는 저에게 입을 옷을 건네주었습니다. 젖은 제 옷을 대신할 편안한 티셔츠와 바지였습니다. 따뜻한 옷으로 갈아입자 몸의 온기가 서서히 돌아오는 것을 느꼈습니다. 저는 그에게 감사하다는 말을 건네고 싶었지만 여전히 제 입은 쉽게 떨어지지 않았습니다. 태호는 따뜻한 메밀차 한 잔을 내어주었습니다. 옅은 갈색빛을 띠는 차에서는 구수하고 따뜻한 향이 피어올랐습니다. 저희 어머니가 직접 짜신 메밀차예요. 몸을 따뜻하게 해줄 겁니다. 그의 말에 저는 조심스럽게 차를 한 모금 마셨습니다. 목구멍을 타고 넘어가는 따뜻한 차는 차갑게 얼어붙었던 제 몸과 마음을 녹여주었습니다. 저는 따뜻한 차를 마시며 벽에 걸린 사진들을 보았습니다. 사진 속에는 웃고 있는 태호와 그의 어머니로 보이는 인자한 여인의 모습이 담겨 있었습니다. 그들의 행복한 모습은 제가 오랫동안 느껴보지 못했던 평범한 행복이라는 감정을 떠올리게 했습니다. 제 가족 사진은 늘 화려한 파티나 공식 석상에서 찍힌 어딘가 경직된 모습뿐이었죠. 태호는 제 다친 발목을 살피더니 상처 상자에서 파스를 꺼내왔습니다. 차가운 파스를 제 발목에 붙여주면서 그는 저에게 조심스럽게 물었습니다. 많이 아프시죠? 외국 분이신 것 같은데 혼자 오신 건가요? 그의 물음에 저는 그의 눈을 똑바로 바라보았습니다. 그의 눈빛은 흔들림 없이 깊고 따뜻했습니다. 저는 천천히 고개를 끄덕였습니다. 네, 혼자 왔습니다. 모로코에서요. 제 목소리는 제가 생각했던 것보다 훨씬 더 떨렸습니다. 제 입 밖으로 모로코라는 단어가 나오자 그를 포함한 세상 모든 사람들이 제가 누구인지 알게 될까봐 두려웠습니다. 하지만 그는 그저 조용히 제 발목에 파스를 붙여줄 뿐이었습니다. 그의 손길은 투박했지만 그 속에서 느껴지는 진심은 저의 오랜 남성 불신증을 흔들기 시작했습니다. 돈과 배경이 아닌 사람 자체로 저를 돌보는 태호의 모습에 저는 조금씩 마음의 문을 열기 시작했습니다. 그의 집 안가득 퍼져 있는 훈훈한 온기와 바닷바람 소리는 저에게 낯선 평화를 가져다 주었습니다. 폭풍으로 세상과 고립된 이 작은 바닷가 집에서 저는 처음으로 제가 누구인지 잊고 온전히 저 자신으로 존재할 수 있다는 기분을 느꼈습니다. 그의 손길이 제 발목을 감싸자 저는 저의 모든 불안과 두려움이 사라지는 것 같은 이상한 기분을 느꼈습니다. 제 심장은 다시 뛰기 시작했고 얼어붙었던 제 감각들은 서서히 깨어났습니다. 저는 그의 따뜻한 눈빛을 피하지 않고 마주 보았습니다. 길고 긴 침묵 속에서 우리는 서로의 눈을 통해 무언가를 이야기하고 있었습니다. 그것은 언어로 표현할 수 없는 깊고 원초적인 끌림이었습니다.
폭풍우가 창밖을 덮고 있었지만 이 작은 집 안에는 묘한 평온함과 함께 뜨거운 감정의 기운이 감돌기 시작했습니다. 길고 긴 침묵 속에서 우리는 서로의 눈을 통해 무언가를 이야기하고 있었습니다. 그것은 언어로 표현할 수 없는 깊고 원초적인 끌림이었습니다. 폭풍우가 창밖을 덮고 있었지만 이 작은 집 안에는 묘한 평온함과 함께 뜨거운 감정의 기운이 감돌기 시작했습니다. 태호의 눈빛은 한없이 깊고 따뜻해서 그동안 제가 겪었던 모든 배신과 상처를 어루만져주는 듯 했습니다. 저는 그의 시선을 피할 수 없었습니다. 제 심장은 쿵쾅거렸고 뺨에는 뜨거운 열기가 올랐습니다. 마치 오랜 시간 잠들어 있던 제가 깨어나는 것 같았어요. 태호가 제 손을 조심스럽게 잡았을 때 저는 깜짝 놀라지 않았습니다. 그의 손은 투박하고 거칠었지만 그 어떤 명품 장갑보다 따뜻하고 안전하게 느껴졌습니다. 그의 손가락이 제 손가락 사이를 파고들며 깍지를 끼는 순간 저는 온몸에 전율이 흘렀습니다. 이런 감촉은 처음이었습니다. 어렸을 때부터 늘 완벽한 매너와 계산된 행동만을 보아왔던 제게 태호의 이런 솔직하고 꾸밈없는 진심은 너무나도 강렬하게 다가왔습니다. 창밖에서는 빗줄기가 더욱 거세게 퍼부었고 바람 소리는 한층 격렬해졌습니다. 하지만 그 모든 소음 속에서도 저는 오직 태호의 따뜻한 손길과 그의 눈빛만을 느낄 수 있었습니다. 그 순간 저는 모로코에 자라도 향수 기업의 후계자도 아니었습니다. 그저 한 남자 앞에서 순수한 감정에 휩싸인 평범한 여인이었죠. 밤은 깊어졌습니다. 폭풍우는 잦아들 기미를 보이지 않았고 저희는 세상과 단절된 채 그 작은 집 안에 갇혀 있었습니다. 태호는 제게 자신의 어린 시절 이야기를 해주었습니다. 거친 바다에서 해양 구조대원이 되기까지의 과정, 때로는 위험했지만 뿌듯했던 순간들, 그리고 바다를 사랑하는 그의 진솔한 마음을요. 그의 이야기는 저의 귀족적인 삶과는 너무나도 달랐지만 그 속에는 저에게 없었던 용기와 순수한 열정이 담겨 있었습니다. 저는 그의 이야기를 들으며 저도 모르게 미소 지었습니다. 제 입가에 미소가 번지는 것을 보며 태호도 함께 미소 지었습니다. 그의 웃음은 억지로 꾸며낸 것이 아닌 마음에서 우러나오는 해맑은 웃음이었습니다. 저는 태호에게 제 이야기를 털어놓기 시작했습니다. 파혼의 아픔, 약혼자의 배신, 그리고 그로 인해 생긴 남성 불신증까지. 저는 평생 누구에게도 이런 깊은 속마음을 털어놓아 본 적이 없었습니다. 하지만 그의 눈빛 속에서는 저를 비난하거나 판단하는 기색이 전혀 없었습니다. 오직 깊은 공감과 위로만이 가득했죠. 그는 제 이야기를 들으며 가만히 제 손을 잡고 있었습니다. 그의 따뜻한 손길은 저의 상처받은 마음을 어루만져 주었습니다. 저는 제 어깨를 짓누르던 무거운 짐을 내려놓는 듯한 해방감을 느꼈습니다. 밤이 깊어질수록 저희는 서로에게 더욱 깊이 빠져들었습니다. 폭풍우가 몰아치는 바닷가 집에서 저희는 짧지만 강렬한 운명적인 밤을 보냈습니다. 다음 날 아침 창밖은 거짓말처럼 고요했습니다. 전날 밤에 폭풍우는 온데간데 없고 잔잔한 파도 소리가 평화롭게 들려왔습니다. 하지만 제 마음속은 여전히 거친 파도가 몰아치는 듯 했습니다. 태호의 옆에서 눈을 떴을 때 저는 이루 말할 수 없는 행복감과 함께 깊은 불안감을 느꼈습니다. 간밤의 일은 꿈처럼 느껴졌지만 제 몸에 남은 그의 온기는 그것이 현실임을 증명하고 있었습니다. 저는 태호를 깨우지 않으려 조심스럽게 몸을 일으켰습니다. 제 머릿속에는 모로코의 저택, 부친의 엄격한 얼굴, 그리고 제가 짊어져야 할 가문의 의무가 다시금 떠올랐습니다. 저는 태호에게 아무런 연락처도 남기지 못한 채 급히 그의 집을 나섰습니다. 어젯밤의 따뜻함이 채가시기도 전에 저는 다시 차가운 현실 속으로 던져졌습니다. 제 발걸음은 무거웠고 제 심장은 끊어질 듯 아팠습니다. 하지만 저는 돌아볼 수 없었습니다. 모로코에 있는 제 가문은 이미 저를 찾기 위해 온갖 수단을 동원하고 있을 것입니다. 제가 이곳에 더 머무는 것은 태호에게도 저에게도 위험한 일이라고 생각했습니다. 제주 공항으로 향하는 택시 안에서 저는 흐르는 눈물을 닦아냈습니다. 이대로 태호를 두고 떠나는 것이 너무나도 가슴 아팠습니다. 하지만 저는 어쩔 수 없었습니다. 저는 다시 제 황금 감옥으로 돌아가야만 했습니다.
모로코에 도착하자마자 저는 부친이 보낸 비서들에게 압송되듯 저택으로 끌려갔습니다. 부친 무함마드는 차갑게 굳은 얼굴로 저를 맞이했습니다. 그의 눈빛은 제가 감히 고개를 들 수 없을 정도로 매서웠습니다. 그는 제게 단 한마디의 변명도 허락하지 않았습니다. 저는 곧바로 제 방에 감금되었습니다. 창문 밖으로 보이는 카사블랑카의 화려한 풍경은 더 이상 저에게 아름답게 느껴지지 않았습니다. 그것은 제가 평생 갇혀 살아야 할 감옥의 풍경일 뿐이었습니다. 며칠 밤낮을 울며 보냈습니다. 제주에서의 짧은 시간은 마치 환상처럼 느껴졌고 태호와의 하룻밤은 꿈처럼 아득했습니다. 시간이 흐르면서 저는 몸에 이상한 변화를 느끼기 시작했습니다. 메스꺼움과 피로감이 잦았고 평소 즐겨 마시던 향수 냄새조차 역하게 느껴졌습니다. 처음에는 여행의 후유증이라고 생각했지만 제 몸의 변화는 점점 더 선명해졌습니다. 저는 불안한 마음에 몰래 가정의학과 의사를 불렀습니다. 의사의 진단은 저에게 충격과 혼란을 안겨주었습니다. 임신이었습니다. 태호의 아이가 제 뱃속에 있다는 사실을 알게 되었을 때 저는 망치로 머리를 한 대 맞은 듯한 충격을 받았습니다. 동시에 제 안에서는 설명할 수 없는 따뜻한 감정이 피어올랐습니다. 배신으로 얼룩진 제 삶에 이렇게 순수하고 소중한 생명이 찾아왔다는 사실이 믿기지 않았습니다. 저는 임신 사실을 누구에게도 말할 수 없었습니다. 특히 부친에게는 절대로 들키고 싶지 않았습니다. 그는 저의 파혼으로 인해 가문의 명예가 실추되었다고 생각하고 있었고 저의 일거수일투족을 감시하고 있었습니다. 이런 상황에서 한국 남자와의 아이를 가졌다는 사실은 그에게 엄청난 분노를 안겨줄 것이 분명했습니다. 저는 어떻게 해야 할지 몰랐습니다. 제 뱃속의 아이는 저에게 새로운 희망이자 동시에 더 깊은 절망을 안겨주었습니다. 저는 매일 밤 아이를 생각하며 울었습니다. 아이의 존재는 저에게 태호를 다시 떠올리게 했습니다. 그의 따뜻한 눈빛, 강인한 등, 그리고 저를 있는 그대로 받아주었던 그의 진심이 그리웠습니다. 며칠 후 부친은 저를 자신의 서재로 불렀습니다. 그의 얼굴은 평소보다 더욱 싸늘했습니다. 제 심장이 철렁 내려앉았습니다. 부친은 제게 냉정하게 말했습니다. 내가 감히 우리 가문의 명예를 또다시 더럽혔다는 소문이 들려오더구나. 그 한국 남자와 무슨 일이 있었던 건지 해명해라. 그의 말에 저는 온몸이 굳어버렸습니다. 제가 임신했다는 사실까지는 아직 모르는 것 같았지만 그가 이미 제가 한국에서 태호와 만났다는 사실을 알고 있다는 것에 소름이 끼쳤습니다. 부친은 제게 차가운 눈빛으로 쏘아붙였습니다. 그 천박한 한국 남자가 내 신분을 알고 접근한 사기꾼임이 분명하다. 당장 그와의 모든 관계를 끊고 다시는 그를 만날 생각조차 하지 마라. 부친의 매서운 질책 속에서 저는 숨조차 제대로 쉴 수 없었습니다. 그의 말 한마디 한마디는 제 심장을 꿰뚫는 칼날 같았습니다. 저는 그에게 반항할 수 없었습니다. 그의 권위는 절대적이었고 그의 분노는 제가 감당하기에 너무나도 컸습니다. 저는 고개를 숙인 채 아무 말도 할 수 없었습니다. 하지만 제 뱃속의 아이는 쿵 하고 작은 움직임으로 저에게 자신의 존재를 알렸습니다. 그 순간 저는 부친의 어떤 협박에도 굴하지 않겠다고 다짐했습니다. 이 아이는 태호와 저의 소중한 생명이었고 저는 이 아이를 반드시 지켜내야 했습니다. 부친이 무슨 말을 하든 어떤 벌을 내리든 저는 제 뱃속의 아이를 포기할 수 없었습니다. 저는 깊은 숨을 내쉬며 익숙했던 모든 것을 버리기로 뼈아픈 결심을 하는 순간이었습니다. 저는 깊은 숨을 내쉬며 익숙했던 모든 것을 버리기로 뼈아픈 결심을 하는 순간이었습니다. 부친의 서재를 나오면서 제 눈에는 눈물이 가득했지만 제 마음속에는 강한 의지가 타올랐습니다. 더 이상 이 황금 감옥에 갇혀 지낼 수 없었습니다. 저의 뱃속에는 태호의 소중한 아이가 자라고 있었고 저는 이 아이를 반드시 지켜내야만 했습니다. 그 어떤 희생을 감수하더라도 저는 이 아이와 함께 새로운 삶을 시작하고 싶었습니다. 밤늦게 저는 조용히 제 방으로 돌아와 짐을 꾸리기 시작했습니다. 저는 최소한의 옷가지와 귀중품만을 챙겼습니다. 어렸을 때부터 저의 삶을 둘러싸고 있던 화려한 드레스와 값비싼 보석들은 더 이상 저에게 아무런 의미가 없었습니다.
제게는 오직 아이와 함께 살아갈 최소한의 준비물만이 필요했습니다. 배낭 하나와 작은 캐리어에 제 모든 희망과 두려움을 담았습니다. 짐을 꾸리는 내내 제 손끝은 미세하게 떨렸습니다. 이대로 집을 나서는 것이 과연 옳은 일인지, 이 아이와 함께 낯선 땅에서 잘 살아갈 수 있을지 수없이 되물었습니다. 하지만 제 뱃속의 아이는 제게 용기를 주었습니다. 아이의 작은 태동이 느껴질 때마다 저는 강한 모성애와 함께 다시 일어설 힘을 얻었습니다. 새벽녘 저는 아무도 모르게 저택을 빠져나왔습니다. 제 발소리가 저택의 고요한 복도에 울려 퍼질 때마다 제 심장은 발소리에 맞춰 쿵쾅거렸습니다. 마치 쫓기듯 조심스럽게 계단을 내려와 현관문을 열었습니다. 모로코의 새벽 공기는 차가웠고 제 뺨을 스치는 바람은 날카로웠습니다. 저는 마지막으로 저택을 돌아보았습니다. 이 모든 화려함과 부유함이 저에게는 더 이상 행복을 가져다 주지 못했습니다. 저의 가족, 저의 과거, 그리고 제가 누려왔던 모든 특권을 뒤로한 채 저는 낯선 길로 발걸음을 옮겼습니다. 제 눈에서는 뜨거운 눈물이 흘러내렸지만 저는 그 눈물을 닦아낼 생각조차 하지 않았습니다. 어둠 속을 헤치고 택시를 잡아탔습니다. 운전기사는 제 모습을 보고 잠시 의아한 눈빛을 보냈지만 이내 아무 말 없이 제가 말한 공항으로 차를 몰았습니다. 택시 창밖으로 보이는 카사블랑카의 밤 풍경은 평소와 다를 바 없었지만 저에게는 모든 것이 새롭게 보였습니다. 간판의 불빛 하나하나가 제게는 희미한 희망의 등대처럼 느껴졌습니다. 비행기 티켓은 이미 준비되어 있었습니다. 이번에도 한국행 편도 티켓이었습니다. 저는 지난번과 달리 이번에는 반드시 태우를 찾아 그의 곁에서 아이와 함께 행복하게 살아가리라 다짐했습니다. 그 다짐은 제 뱃속의 아이를 지키려는 저의 강한 의지였습니다. 공항에 도착했을 때 저는 여전히 사람들의 시선이 두려웠습니다. 제가 이곳을 빠져나가려는 것을 누군가가 눈치채지는 않을까, 부친의 비서들이 저를 막아서지는 않을까 하는 불안감에 사로잡혔습니다. 저는 고개를 숙인 채 최대한 눈에 띄지 않으려 노력했습니다. 수많은 인파 속에서 저는 마치 투명 인간이 된 것 같았습니다. 비행기 탑승 수속을 밟는 동안에도 제 손은 계속해서 떨렸습니다. 여권과 비행기 티켓을 건넬 때마다 제 심장은 터질 듯이 요동쳤습니다. 무사히 비행기에 오를 수 있을까 하는 초조함이 저를 덮쳤습니다. 마침내 비행기에 몸을 실었을 때 저는 그제야 안도의 한숨을 내쉬었습니다. 창가 자리에 앉아 저는 멀어지는 모로코의 불빛들을 바라보았습니다. 그것은 제가 떠나온 고향이자 동시에 저를 억압했던 과거의 상징이었습니다. 비행기가 이륙하는 순간 저는 뱃속의 아이에게 조용히 속삭였습니다. 아가, 엄마가 너를 지켜줄게. 우리는 이제 새로운 삶을 시작할 거야. 제 목소리는 떨렸지만 그 속에는 단단한 결심이 담겨 있었습니다. 비행기가 구름 위로 솟아오르자 저는 눈을 감았습니다. 제 뺨에는 여전히 따뜻한 눈물이 흘러내렸지만 이번에는 슬픔의 눈물이 아니었습니다. 그것은 희망과 두려움이 뒤섞인 새로운 시작을 알리는 눈물이었습니다. 비행기 안에서 저는 잠 못 이루고 밤새 뒤척였습니다. 창밖은 온통 어둠뿐이었고 간간히 보이는 구름만이 희미한 달빛을 받아 빛나고 있었습니다. 저는 뱃속의 아이를 품고 홀로 눈물을 삼켰습니다. 태호에게는 아무런 연락도 할 수 없었습니다. 부친이 저를 감시하고 있다는 사실을 알았기에 태호에게 연락하는 것은 그를 위험에 빠뜨리는 일이라고 생각했습니다. 저는 태호가 제가 떠났다는 사실에 얼마나 실망했을지, 저를 얼마나 그리워할지 생각하며 가슴 아파했습니다. 하지만 지금 저에게는 아이를 지키고 태호를 찾아 다시 행복을 되찾는 것이 가장 중요한 일이었습니다. 저는 그와의 재회를 간절히 바랐습니다. 저는 뱃속의 아이를 위해 강해져야 한다고 스스로를 다독였습니다. 모로코의 궁전 같은 저택에서 부족함 없이 자랐던 제가 낯선 땅에서 혼자 아이를 키우며 살아가는 것은 상상조차 할 수 없는 일이었습니다. 하지만 저는 포기하지 않을 것입니다. 저는 제 안에서 자라고 있는 이 작은 생명에게서 용기를 얻었습니다. 아이의 존재는 저에게 살아갈 이유이자 어떤 시련도 이겨낼 수 있는 힘을 주었습니다. 저는 비행기 좌석에 기대어 조용히 잠이 들었습니다.
꿈속에서는 태호의 따뜻한 미소가 저를 반기고 있었습니다. 그 미소는 저에게 앞으로 다가올 미지의 여정을 견뎌낼 희망을 주었습니다. 새벽이 되자 비행기는 서서히 고도를 낮추기 시작했습니다. 창밖으로는 희미하게 동이 트는 한국의 하늘이 보였습니다. 저는 심장이 다시 쿵쾅거렸습니다. 낯선 땅, 낯선 사람들, 낯선 문화가 저를 기다리고 있을 것입니다. 제게는 아무것도 없었습니다. 돈도 배경도 아는 사람도 없었습니다. 오직 뱃속의 아이와 태호를 찾아야 한다는 간절한 마음만이 저를 이끌고 있었습니다. 인천공항에 착륙하는 순간 저는 심장이 터질 것 같은 긴장감을 느꼈습니다. 비행기 문이 열리자 차가운 한국의 공기가 제 얼굴을 스쳤습니다. 공항 안으로 들어서자 낯선 한국어가 사방에서 들려왔습니다. 수많은 사람들이 분주하게 움직였고 저는 그 속에서 길을 잃은 듯한 기분을 느꼈습니다. 안내판의 글자들은 읽을 수 없었고 주변의 냄새 또한 저에게는 너무나도 생경했습니다. 모로코의 짙은 향신료 냄새와는 다른 알 수 없는 음식 냄새와 약간의 습한 공기가 코끝을 스쳤습니다. 저는 잠시 눈을 감았습니다. 제 심장은 다시 불안감으로 가득 찼습니다. 제가 과연 이곳에서 잘 해낼 수 있을까요? 태호를 찾을 수 있을까요? 이 아이와 함께 행복하게 살아갈 수 있을까요? 수많은 질문들이 제 머릿속을 맴돌았습니다. 저는 공항을 나섰습니다. 낯선 서울의 풍경이 제 눈앞에 펼쳐졌습니다. 빽빽하게 들어선 건물들, 쉴 새 없이 움직이는 차들, 그리고 빠른 걸음으로 지나가는 사람들. 이 모든 것이 저에게는 압도적으로 느껴졌습니다. 저는 길을 잃은 작은 아이처럼 주위를 둘러보았습니다. 어디로 가야 할지, 무엇을 해야 할지 막막했습니다. 제주도로 가야 한다는 사실은 알았지만 어떻게 가야 할지 막연했습니다. 태호의 연락처도 주소도 모르는 채 그저 그가 제주도 서귀포의 외딴 해안가에 살고 있다는 사실만을 알고 있었습니다. 저는 제 손에 든 작은 캐리어를 꽉 붙잡았습니다. 뱃속의 아이가 느껴질 때마다 저는 다시 용기를 내었습니다. 어디선가 태호의 흔적을 찾을 수 있을 거라는 막연한 희망을 품고 저는 낯선 이 도시에 첫 발을 내딛었습니다. 그의 흔적을 찾아 헤매거나 처음으로 허름한 시댁 혹은 단칸방 문을 열고 들어가는 그 숨막히는 찰나까지만 어디선가 태호의 흔적을 찾을 수 있을 거라는 막연한 희망을 품고 저는 낯선 이 도시에 첫 발을 내딛었습니다. 그의 흔적을 찾아 헤매거나 처음으로 허름한 시댁 혹은 단칸방 문을 열고 들어가는 그 숨막히는 찰나까지만 저는 눈앞의 현실을 직시해야만 했습니다. 제주도로 가는 길은 생각보다 멀고 복잡했습니다. 인천공항에서 제주도로 가는 비행기 티켓을 다시 끊어야 했고 외국인으로서 복잡한 절차들을 홀로 해결해야 했습니다. 한국어는 저에게 너무나도 생소했고 사람들의 빠른 말은 전혀 이해할 수 없었습니다. 저는 공항 직원의 표정을 살피며 간신히 티켓을 구매했습니다. 제 손에 들린 종이 한 장이 저를 낯선 미지의 세계로 이끄는 유일한 지침서 같았습니다. 제주 공항에 다시 도착했을 때 저는 이전과는 확연히 다른 감정을 느꼈습니다. 지난번에는 짧은 도피처였지만 이번에는 제 모든 삶을 걸고 온 곳이었습니다. 저를 환영해주는 사람은 아무도 없었습니다. 오히려 저를 낯설게 바라보는 시선들이 느껴졌습니다. 저는 고개를 숙인 채 공항을 빠져나왔습니다. 제주도의 공기는 여전히 시원하고 짭조름했지만 이제는 그 안에서 차가운 외로움이 느껴졌습니다. 어디로 가야 할지 막막했습니다. 태호의 이름 말고는 아는 것이 아무것도 없었습니다. 저는 서귀포로 향하는 버스에 몸을 실었습니다. 창밖으로 스쳐 지나가는 풍경들은 여전히 아름다웠지만 제 마음속에는 불안감만이 가득했습니다. 서귀포에 도착했지만 태호를 찾을 길은 요원했습니다. 저는 그가 해양구조대원이라는 사실과 외딴 해안가에 살고 있다는 단편적인 정보만을 가지고 있었습니다. 임신한 몸으로 낯선 거리를 헤매는 것은 고통스러웠습니다. 다리도 아프고 속도 울렁거렸습니다. 지나가는 사람들에게 태호의 이름을 물었지만 대부분은 고개를 젓거나 이해하지 못하는 표정을 지었습니다. 어떤 이들은 호기심 어린 시선으로 저를 위아래로 훑어보았고 저는 그들의 시선이 부담스러워 견딜 수 없었습니다.
마치 제가 이방인이자 길을 잃은 존재라는 것을 온몸으로 증명하는 것 같았습니다. 제가 모로코에서 누렸던 모든 특권과 존중은 이곳에서는 아무런 의미가 없었습니다. 배는 점점 불러왔고 저는 태우를 찾지 못한 채 낯선 제주도에서 홀로 버텨야 했습니다. 남은 돈은 점점 줄어들고 저는 하루하루를 불안감 속에서 보냈습니다. 작은 여관방에 머물며 저는 매일 밤 아이를 끌어안고 울었습니다. 태우가 저를 찾아주기를, 이 모든 오해가 풀리기를 간절히 바랐습니다. 하지만 현실은 냉혹했습니다. 모로코에 있는 부치는 제가 한국으로 도피했다는 사실을 알게 되었고 저를 다시 데려오기 위해 모든 수단을 동원하고 있었습니다. 그의 감시망은 제가 생각했던 것보다 훨씬 더 촘촘했습니다. 저는 언제 잡혀갈지 모른다는 두려움 속에서 매일을 살았습니다. 어느 날 저는 태우가 일했던 해양구조대를 찾아갔습니다. 간신히 용기를 내어 한국어로 강태우 씨 아세요? 라고 물었습니다. 사무실 안의 사람들은 저를 낯선 눈빛으로 바라보았습니다. 한 직원이 영어로 조심스럽게 물었습니다. 무슨 일로 강태우 씨를 찾으세요? 저는 제 상황을 설명해야 할지 말아야 할지 망설였습니다. 제 뱃속의 아이를 가리키며 이 아이의 아빠입니다라고 말할 용기가 나지 않았습니다. 대신 저는 그를 만나서 할 말이 있습니다라고 대답했습니다. 직원은 잠시 난처한 표정을 짓더니 강태우 대원은 지금 휴가 중이라서요. 언제 돌아올지 정확히 알 수 없습니다라고 말했습니다. 태우가 휴가 중이라는 말에 저는 절망했습니다. 제가 그를 찾아온 이 먼 길은 헛수고였던 걸까요? 그의 소식을 들을 수 없다는 사실은 저를 더욱 깊은 나락으로 밀어넣었습니다. 저는 그에게 연락할 방법도 그가 어디에 있는지 알 방법도 없었습니다. 해양구조대 사무실을 나오면서 저는 발걸음이 천근만근 무거웠습니다. 제 눈에서는 뜨거운 눈물이 쉴 새 없이 흘러내렸습니다. 이대로 포기해야 하는 걸까요? 제 아이는 아빠 없이 태어나야 하는 걸까요? 저는 해양구조대 건물 앞 바위에 앉아 한참을 울었습니다. 차가운 바닷바람이 제 눈물을 말려주었지만 제 마음속의 슬픔은 더욱 깊어졌습니다. 시간은 속절없이 흘러갔고 제 뱃속의 아이는 점점 더 커져갔습니다. 저는 더 이상 여관방에 머물 형편이 되지 않았습니다. 남은 돈으로는 당장 먹고 살기조차 힘들었습니다. 낯선 이국 땅에서 임신한 몸으로 일자리를 구하는 것은 불가능에 가까웠습니다. 저는 매일 밤 모로코의 화려했던 저택을 떠올렸습니다. 따뜻한 침대, 맛있는 음식, 그리고 저를 보살펴주던 수많은 하인들. 그 모든 것이 꿈처럼 멀게 느껴졌습니다. 현실은 저에게 너무나도 가혹했습니다. 저는 배고픔과 외로움 그리고 미래에 대한 막막함 속에서 몸부림쳤습니다. 어느 날 저는 길을 걷다가 길가에 버려진 낡은 천막을 발견했습니다. 비를 피할 수 있는 작은 공간이었습니다. 저는 더 이상 갈 곳이 없었습니다. 결국 그 천막 속으로 몸을 피했습니다. 차가운 시멘트 바닥에 앉아 저는 제 배를 감싸 안았습니다. 뱃속의 아이는 제가 겪는 고통을 아는지 모르는지 조용히 제 안에서 꿈틀거리고 있었습니다. 저는 아이에게 미안했습니다. 이렇게 비참한 환경에서 아이를 낳아야 한다는 사실이 저를 더욱 슬프게 만들었습니다. 모로코의 공주님처럼 자랐던 제가 낯선 제주도에서 노숙자 신세로 전락할 줄은 꿈에도 생각지 못했습니다. 저는 추위에 떨며 밤을 지새웠습니다. 며칠 동안 제대로 된 식사도 하지 못했습니다. 배고픔과 추위, 그리고 극심한 피로가 저를 덮쳤습니다. 뱃속의 아이가 걱정되었습니다. 제가 이렇게 힘들어하는 동안 아이는 제대로 자라고 있을까요? 저는 무서웠습니다. 이대로 아이를 잃게 될까봐, 혹은 저 자신이 이대로 쓰러질까봐 두려웠습니다. 모로코에서 제가 누렸던 부와 명예는 이제 흔적도 없이 사라졌습니다. 저는 완전히 혼자가 되었습니다. 저를 찾아줄 사람도 저를 도와줄 사람도 없었습니다. 제 주변에는 오직 차가운 밤 공기와 멀리서 들려오는 파도 소리만이 가득했습니다. 향수병은 저를 더욱 괴롭혔습니다. 모로코의 따뜻한 햇살, 짙은 향신료 냄새, 그리고 익숙한 사람들의 얼굴이 그리웠습니다. 저는 눈을 감으면 제 고향 카사블랑카의 활기찬 시장 풍경이 떠올랐습니다. 어렸을 때 제가 맡았던 어머니의 향기,
친구들과 함께 웃고 떠들었던 기억들이 저를 더욱 슬프게 만들었습니다. 제 손목에는 여전히 제가 직접 만든 향수 팔찌가 있었습니다. 그 팔찌에서 나는 익숙한 향기는 저에게 위안을 주기도 했지만 동시에 모로코에 대한 그리움을 더욱 증폭시켰습니다. 저는 이 천막 속에서 홀로 외로움과 싸워야 했습니다. 저는 며칠 밤낮을 울며 보냈습니다. 제 눈물은 마를 줄 몰랐고 제 심장은 끊임없이 아파왔습니다. 임신한 몸으로 낯선 땅에서 홀로 버티는 것은 상상 이상의 고통이었습니다. 육체적인 고통뿐만 아니라 정신적인 고립감은 저를 더욱 힘들게 했습니다. 저는 누구에게도 의지할 수 없었습니다. 모로코의 부친은 저를 찾기 위해 사람들을 보냈고 저는 그들의 눈을 피해 숨어 다녀야 했습니다. 저는 꿈속에서조차 쫓기는 기분을 떨쳐버릴 수 없었습니다. 악몽 속에서 저는 끝없이 도망쳤고 제 뒤에서는 부친의 비서들이 저를 쫓아왔습니다. 어느 날 새벽 저는 극심한 고통에 눈을 떴습니다. 뱃속에서 느껴지는 고통은 제가 지금까지 겪었던 어떤 고통과도 비교할 수 없었습니다. 저는 식은땀을 흘리며 몸을 웅크렸습니다. 아이가 잘못되는 것은 아닐까 하는 두려움이 저를 덮쳤습니다. 저는 살려달라고 소리치고 싶었지만 제 목에서는 아무런 소리도 나오지 않았습니다. 주변에는 아무도 없었습니다. 저는 홀로 이 고통을 견뎌야 했습니다. 제 심장은 격렬하게 요동쳤고 제 숨은 점점 가빠졌습니다. 눈앞이 흐려지고 저는 의식이 희미해지는 것을 느꼈습니다. 저는 바닥에 쓰러진 채 차가운 시멘트 바닥에서 오열하며 육체적, 정신적 한계에 다다르는 밑바닥의 순간을 경험했습니다. 저는 바닥에 쓰러진 채 차가운 시멘트 바닥에서 오열하며 육체적, 정신적 한계에 다다르는 밑바닥의 순간을 경험했습니다. 뱃속의 아이는 멈출 줄 모르는 고통 속에서 더욱 격렬하게 꿈틀거렸습니다. 온몸은 식은땀으로 젖었고 제 머릿속은 혼란으로 가득 찼습니다. 안 돼, 여기서 포기할 수 없어. 우리 아이는 아빠를 만나야 해. 저는 필사적으로 스스로를 다독였습니다. 제 입술은 이미 피투성이가 되어 있었고 목에서는 쉬어버린 비명만이 겨우 새어나왔습니다. 눈앞이 깜깜해지면서 저는 제가 낯선 땅에서 홀로 죽어가고 있다는 사실을 직감했습니다. 모로코의 화려한 궁전, 부친의 엄격한 얼굴, 그리고 테오의 따뜻한 눈빛이 주마등처럼 스쳐 지나갔습니다. 그때였습니다. 멀리서 희미하게 자라 하고 저를 부르는 소리가 들려왔습니다. 제 귀를 의심했습니다. 환청일까요? 아니면 제가 죽어가면서 듣는 마지막 소리일까요? 저는 힘겹게 눈을 떴습니다. 어둠 속에서 한 그림자가 저에게 달려오고 있었습니다. 그 그림자는 저에게 너무나도 익숙하고 그리운 모습이었습니다. 테오. 제 목에서 겨우 그 이름을 외쳤습니다. 그는 저에게 달려와 제 몸을 끌어안았습니다. 그의 품은 여전히 따뜻하고 굳건했습니다. 저는 그의 품에 안겨 마치 댐이 터진 것처럼 오열했습니다. 제 뺨에 닿는 그의 거친 숨소리와 따뜻한 체온이 저에게 살아있다는 것을 깨닫게 해주었습니다. 자라. 괜찮아요? 대체 여기서 뭘 하고 있었어요? 제가 얼마나 찾았는지 아세요? 테오의 목소리는 절박함과 안도감이 뒤섞여 있었습니다. 그의 얼굴은 걱정으로 가득했고 그의 눈빛은 제가 처음 만났을 때처럼 깊고 진심 어렸습니다. 저는 그의 품에 얼굴을 묻고 쉴 새 없이 눈물을 쏟아냈습니다. 그의 옷깃이 제 눈물로 축축하게 젖어들었습니다. 저는 겨우 아이가 아파요. 라고 말했습니다. 제 말을 들은 테오의 눈빛이 흔들렸습니다. 그는 제 배를 조심스럽게 어루만졌습니다. 그의 손길은 떨렸지만 그 속에 담긴 사랑은 제가 느낄 수 있었습니다. 테오는 저를 등에 업고 병원으로 뛰기 시작했습니다. 그의 등은 제가 처음 만났을 때처럼 넓고 든든했습니다. 거친 밤 공기를 가르며 그는 필사적으로 달렸습니다. 그의 거친 숨소리가 제 등 뒤에서 생생하게 들려왔습니다. 저는 그의 등에 기댄 채 제 배를 움켜쥐었습니다. 뱃속의 아이가 잘 버텨주기를 제발 무사하기를 간절히 빌었습니다. 제 머리카락 사이로 빗방울이 섞인 그의 땀방울이 흘러내렸습니다. 그의 옷에서는 바다 냄새와 함께 땀 냄새가 섞여 풍겨왔습니다.
그것은 제가 살아있다는 증거이자 태호가 저를 살리기 위해 최선을 다하고 있다는 증거였습니다. 간신히 병원에 도착했을 때 저는 이미 의식이 흐려지고 있었습니다. 응급실 불빛이 희미하게 보였고 사람들의 다급한 목소리가 멀리서 들려왔습니다. 산모가 위급합니다. 빨리 수술실로. 누군가의 외침과 함께 저는 침대에 실려 수술실로 향했습니다. 태호는 제 손을 꼭 잡고 놓지 않았습니다. 자라. 정신 차려요. 내가 옆에 있을게요. 그의 목소리가 제 귓가를 맴돌았습니다. 저는 그의 손을 필사적으로 잡았습니다. 그의 손은 저에게 마지막 희망의 끈이었습니다. 수술실 문이 닫히는 순간 저는 그의 얼굴을 마지막으로 바라보았습니다. 그의 눈빛은 저에게 사랑한다고 말하는 것 같았습니다. 수술은 길고 고통스러웠습니다. 저는 뼈를 깎는 듯한 고통 속에서 사투를 벌였습니다. 제 안에서 하나의 생명이 태어나기 위해 저와 아이가 함께 싸우고 있었습니다. 고통이 극에 달했을 때 저는 문득 모로코에서 제가 만들었던 향수를 떠올렸습니다. 제가 가장 좋아하는 향기, 라벤더와 오렌지 블라썸이 어우러진 평화로운 향기. 그 향기가 저에게 힘을 주었습니다. 저는 포기하지 않았습니다. 아이를 낳아야 한다는 강한 의지가 저를 지탱해 주었습니다. 그리고 마침내 찢어질 듯한 고통과 함께 작은 아기의 울음소리가 제 귀에 들려왔습니다. 축하합니다. 아들이에요. 의사의 목소리가 천사의 목소리처럼 들려왔습니다. 저는 힘겹게 눈을 떴습니다. 제 눈앞에는 작고 소중한 아기가 안겨 있었습니다. 아기는 작고 빨간 얼굴로 울고 있었지만 그 모습은 저에게 세상 어떤 보석보다 아름답게 느껴졌습니다. 저는 아이의 작은 손을 잡았습니다. 아이의 손가락은 너무나도 작고 여려서 제가 조금만 힘을 주면 부서질 것 같았습니다. 제 심장은 벅차오르는 감동으로 가득 찼습니다. 이 아이는 태호와 저의 사랑의 결실이자 제가 낯선 땅에서 홀로 버텨온 이유였습니다. 제 뺨에는 기쁨의 눈물이 흘러내렸습니다. 태호는 수술실 밖에서 초조하게 저를 기다리고 있었습니다. 그가 제 아들의 울음소리를 듣고 수술실 문이 열리자마자 저에게 달려왔습니다. 그의 얼굴은 눈물과 땀으로 범벅이 되어 있었지만 그의 눈빛은 환한 빛으로 가득했습니다. 그는 제 옆에 다가와 아기를 조심스럽게 안았습니다. 아기는 태호의 품에 안기자마자 신기하게도 울음을 그쳤습니다. 태호는 아기의 작은 얼굴을 조심스럽게 어루만졌습니다. 그의 손길은 아기를 다룰 때만큼은 한없이 부드러웠습니다. 그의 눈에서는 뜨거운 눈물이 흘러내렸습니다. 하늘아, 우리 하늘이. 그는 아기의 이름을 부르며 끊임없이 울었습니다. 저와 태호는 서로를 바라보았습니다. 저희의 눈빛 속에는 지난 모든 고통과 어려움이 담겨 있었지만 이제는 그것을 극복해냈다는 안도감과 함께 새로운 희망이 빛나고 있었습니다. 태호는 제 손을 꼭 잡았습니다. 그의 손은 제가 처음 만났을 때처럼 투박했지만 이제는 그 어떤 것보다 따뜻하고 소중하게 느껴졌습니다. 그는 저에게 자라 정말 고마워요. 정말 미안해요. 내가 더 빨리 찾았어야 했는데. 라고 말하며 흐느꼈습니다. 저는 고개를 저었습니다. 아니요, 괜찮아요. 이제 우리 아이와 함께 다시 시작할 수 있잖아요. 저는 그의 품에 안겨 뜨거운 눈물을 흘렸습니다. 제 심장은 다시 뛰기 시작했고 저는 태호의 품에서 비로소 진정한 평화를 찾았습니다. 태호의 어머니, 해녀 대장인 태호의 어머니도 병원으로 달려왔습니다. 그녀는 처음 보는 저를 따뜻한 눈빛으로 바라보았습니다. 그녀의 얼굴에는 깊은 주름이 새겨져 있었지만 그 주름 속에는 세월의 지혜와 강인함, 그리고 넉넉한 인심이 담겨 있었습니다. 그녀는 제 옆에 다가와 제 손을 잡았습니다. 그녀의 손은 거칠었지만 따뜻하고 부드러웠습니다. 애썼어. 고생 많았지? 우리 강대원이랑 아기도 건강하게 낳아줘서 정말 고맙다. 그녀의 말에 저는 눈물이 왈칵 쏟아졌습니다. 낯선 땅에서 홀로 아이를 낳은 저에게 그녀의 따뜻한 위로는 그 어떤 보약보다 값진 것이었습니다. 태호의 어머니는 아기를 안아 올렸습니다. 그녀의 품에 안긴 아기는 조용히 잠이 들었습니다. 그녀는 아기의 작은 얼굴을 어루만지며 환하게 웃었습니다.
우리 손주 어쩜 이리 이쁠꼬. 아비 닮아 똘똘하게 생겼네. 그녀의 목소리에는 손주를 향한 깊은 사랑이 담겨 있었습니다. 저는 그녀의 따뜻한 마음에 감동했습니다. 모로코의 부친은 저에게 아이를 포기하라고 했지만 태호의 어머니는 저와 아이를 아무런 편견 없이 받아주었습니다. 그녀는 진정한 어머니의 모습을 보여주었습니다. 저는 그녀의 따뜻한 품에서 제가 잃어버렸던 가족의 사랑을 되찾는 듯한 기분을 느꼈습니다. 저는 태호와 그의 어머니와 함께 병실에 앉아 긴 이야기를 나누었습니다. 태호는 제가 떠난 후 매일같이 저를 찾아다녔다고 했습니다. 해양구조대 휴가 기간 동안 제가 마지막으로 보였던 해안가를 샅샅이 뒤졌고 제가 머물렀을 법한 여관들을 수소문하며 저의 흔적을 쫓았다고 했습니다. 그는 제가 살던 천막을 발견했을 때 이미 제 발자국이 눈에 띄어 그 흔적을 따라왔다고 했습니다. 제가 바닥에 쓰러져 있는 것을 발견했을 때 그는 하늘이 무너지는 것 같은 절망감을 느꼈다고 말했습니다. 그의 목소리에는 저를 향한 미안함과 깊은 사랑이 담겨 있었습니다. 태호의 어머니는 제가 겪었던 모든 어려움을 들으며 안타까워했습니다. 그녀는 제 손을 잡고 정말 고생 많았다. 이제 다 괜찮을 거다. 우리 집은 이제 내 집이다. 아기랑 같이 여기서 행복하게 살자라고 말했습니다. 그녀의 따뜻한 말 한마디 한마디가 저의 얼어붙었던 마음을 녹여주었습니다. 저는 그녀의 눈에서 진심을 보았습니다. 빌런일 줄 알았던 시어머니는 저에게 구원의 손길을 내밀어준 천사였습니다. 저는 그녀의 품에 안겨 피눈물 나는 안도감을 느꼈습니다. 제가 낯선 한국 땅에서 이렇게 따뜻한 가족을 만나게 될 줄은 꿈에도 상상하지 못했습니다. 제 심장은 다시 희망으로 가득 찼고 저는 이제 태호와 그의 가족과 함께라면 어떤 어려움도 이겨낼 수 있을 것이라는 확신이 들었습니다. 저는 태호와 그의 가족과 함께라면 어떤 어려움도 이겨낼 수 있을 것이라는 확신이 들었습니다. 병원에서 퇴원한 후 저희는 태호의 어머니가 운영하는 작고 소박한 공방 곁에 있는 그의 집으로 향했습니다. 처음 제주도에 왔을 때 묵었던 그 집이었죠. 며칠 밤낮을 홀로 낡은 천막에서 보냈던 비참한 기억과는 달리 이제는 따뜻한 보금자리로 돌아온 것 같았습니다. 태호의 어머니는 제가 지낼 방을 깨끗하게 정리해 주셨고 뜨끈한 아랫목에는 제가 편히 몸을 눕힐 수 있도록 이불까지 깔아주셨습니다. 모로코의 궁전 같은 저택에서 누렸던 호화로운 침대와는 비교할 수 없었지만 그 어떤 침대보다 편안하고 포근하게 느껴졌습니다. 저는 태호와 그의 어머니의 따뜻한 보살핌 속에서 산후조리를 했습니다. 매일 아침 태호의 어머니는 직접 잡은 전복으로 죽을 끓여주셨고 따뜻한 미역국을 정성껏 차려주셨습니다. 저는 평생 이렇게 따뜻하고 정성스러운 음식을 먹어본 적이 없었습니다. 모로코의 궁정 요리사들이 만든 화려한 음식들도 있었지만 그 속에 담긴 것은 계산된 맛일 뿐 사랑이라는 온기는 없었습니다. 하지만 태호 어머니의 음식에는 진정한 사랑과 염려가 담겨 있었습니다. 그녀는 제가 조금이라도 입맛이 없어 보이면 우리 아기 엄마 많이 먹어야 아기도 튼튼하게 자라지 하시며 제 손에 숟가락을 쥐어주셨습니다. 저는 매일 눈물을 흘리며 그 따뜻한 음식을 먹었습니다. 저의 아들 하늘이는 태호를 쏙 빼닮아 건강하고 똘똘했습니다. 작은 젖살이 오른 통통한 볼을 만질 때마다 저는 세상 모든 것을 가진 듯한 행복감을 느꼈습니다. 하늘이의 작은 손을 잡고 있으면 제 마음속에 자리했던 모든 불안과 두려움이 사라지는 것 같았습니다. 저는 밤새도록 하늘이의 작은 얼굴을 쓰다듬으며 조용히 속삭였습니다. 우리 아가, 이제 엄마가 너를 지켜줄 거야. 아빠랑 할머니랑 함께 행복하게 살자. 하늘이의 작은 숨소리가 제 귓가를 간지럽힐 때마다 저는 새로운 삶을 살아갈 용기를 얻었습니다. 하지만 행복 속에서도 현실의 벽은 저에게 서서히 다가왔습니다. 태호의 어머니 공방은 수입이 넉넉지 않았고 태호의 해양구조대원 수입만으로는 저희 네 식구가 풍족하게 살아가기 힘들었습니다. 저는 모로코의 재벌 상속녀였지만 이곳에서는 한없이 작고 나약한 존재였습니다. 저는 태호와 그의 어머니에게 짐이 되고 싶지 않았습니다. 사랑하는 가족에게 보탬이 되고 싶다는 강한 열망이 제 마음속에서 피어올랐습니다. 제 뱃속에서 자라난 아이만큼이나 저도 이 가족 안에서 새롭게 태어나야 했습니다.
낯선 한국어는 여전히 어려웠지만 저는 매일 밤 아이가 잠든 후에 한국어 교재를 들고 공부했습니다. 자라, 너무 무리하지 마요. 아직 몸도 완전히 회복되지 않았잖아요. 태호가 걱정스러운 눈빛으로 저를 바라보았습니다. 그는 제가 밤늦게까지 한국어 공부를 하거나 공방 일을 도우려 할 때마다 늘 이렇게 말했습니다. 그의 눈빛에서는 저를 향한 깊은 사랑과 배려가 느껴졌습니다. 저는 그의 손을 잡으며 말했습니다. 태호 씨, 저는 이제 더 이상 과거의 자라가 아니에요. 저는 이 아이의 엄마이고 당신의 아내예요. 이 가족을 위해 제가 할 수 있는 모든 것을 하고 싶어요. 태호는 제 손을 꽉 잡으며 미소 지었습니다. 그의 따뜻한 미소는 저에게 큰 힘이 되었습니다. 어느 날 저는 태호의 어머니가 운영하는 작은 공방을 둘러보다가 제 고유의 재능을 떠올렸습니다. 공방 한 구석에는 해녀들이 채취한 제주도의 해산물들을 이용한 작은 기념품들이 진열되어 있었습니다. 저는 어렸을 때부터 향수 원료, 기업 후계자로서 다양한 향기와 원료를 다루는데 탁월한 감각을 가지고 있었습니다. 제주도의 자연은 저에게 새로운 영감을 주었습니다. 바다 내음 제주도에서만 자라는 독특한 식물들, 그리고 화산암의 향기까지. 저는 이 모든 것을 향수로 만들 수 있을 것이라는 직감을 했습니다. 엄마, 제가 여기서 향수를 만들어 보면 어떨까요? 제가 조심스럽게 태호의 어머니에게 물었습니다. 태호의 어머니는 제 말에 깜짝 놀란 표정을 지었습니다. 향수라니? 우리 같은 사람들이 뭘 그런 걸 만든다고. 그녀의 얼굴에는 의아함과 걱정이 뒤섞여 있었습니다. 저는 그녀의 표정을 읽을 수 있었습니다. 그녀는 제가 낯선 타국에서 말도 통하지 않는 제주도에 와서 그저 평범한 해녀의 며느리로 살아가는 것이 최선이라고 생각했을 것입니다. 하지만 저는 포기하지 않았습니다. 엄마, 저는 모로코에서 세계적인 향수 기업의 후계자였어요. 저는 이 향수를 만드는 일이라면 누구보다 잘할 수 있어요. 저는 제 눈빛에 강한 자신감을 담아 말했습니다. 태호의 어머니는 제 말을 듣고 잠시 침묵했습니다. 그녀의 얼굴에는 복잡한 감정이 스쳐 지나갔습니다. 그녀는 저의 과거를 알고 있었지만 제가 향수 사업을 다시 시작할 것이라고는 상상도 하지 못했을 것입니다. 저는 그녀의 반응을 기다렸습니다. 길고 긴 침묵 끝에 그녀는 저를 향해 환하게 웃으며 말했습니다. 그래. 우리 자라가 한다면 못할 게 뭐 있겠어. 해봐. 엄마가 뭐든 도와줄게. 그녀의 말에 저는 감격했습니다. 그녀의 따뜻한 지지와 믿음은 저에게 엄청난 힘이 되었습니다. 저는 그녀의 손을 꼭 잡았습니다. 그녀의 거친 손은 저에게 용기와 희망을 전해주었습니다. 그날부터 저는 공방 한 구석에 작은 작업 공간을 마련했습니다. 태호는 저를 위해 필요한 도구들을 구해다 주었고 태호의 어머니는 제가 집중할 수 있도록 하늘이를 돌봐주셨습니다. 저는 제주도의 자연을 탐험하기 시작했습니다. 해변을 거닐며 바다 내음을 맡고 숲속을 걸으며 이름 모를 풀꽃과 나무의 향기를 채집했습니다. 해녀들이 직접 채취한 해초와 해산물에서도 독특한 향을 추출할 수 있을 것이라는 아이디어가 떠올랐습니다. 저는 저의 모든 지식과 경험을 총동원하여 제주도의 향기를 담은 새로운 향수를 만들기 시작했습니다. 저는 수많은 시행착오를 겪었습니다. 모로코의 고급 원료와는 다른 제주도만의 재료들을 다루는 것은 쉽지 않았습니다. 비율을 맞추고 향을 추출하고 숙성하는 과정에서 여러 번 실패했습니다. 밤늦게까지 공방에 틀어박혀 연구에 몰두했습니다. 제 손끝에서는 매일같이 새로운 향이 만들어졌고 저는 그 향 속에서 제주도의 정체성을 찾아내려 노력했습니다. 제 머릿속에는 모로코의 향수 레시피와 제주도의 자연이 뒤섞여 새로운 영감을 주었습니다. 태호와 그의 어머니는 제가 지쳐 보일 때마다 따뜻한 차와 간식을 가져다 주며 저를 응원해 주었습니다. 그들의 변함없는 믿음이 저를 지치지 않게 했습니다. 며칠 밤낮을 노력한 끝에 저는 마침내 제주도의 향기를 담은 특별한 향수를 완성했습니다. 하늘의 향기라고 이름 붙인 이 향수는 제주의 푸른 바다 내음과 싱그러운 풀꽃향, 그리고 은은한 화산암의 향기가 어우러져 있었습니다. 그것은 제가 평생 만들어왔던 어떤 향수보다도 순수하고 독창적인 향이었습니다.
저는 태호와 그의 어머니에게 처음으로 제 향수를 선보였습니다. 그들은 향수 냄새를 맡고 깜짝 놀랐습니다. 태호의 어머니는 아이고, 우리 자라가 이런 향수를 만들었어? 세상에나 너무 좋다. 바다 냄새도 나고 꽃 냄새도 나고. 이건 정말 특별한 향이네. 라며 감탄했습니다. 저는 하늘의 향기를 작은 병에 담아 공방 옆에 있는 작은 판매대에 진열했습니다. 처음에는 아무도 관심을 갖지 않았습니다. 사람들은 낯선 외국인이 만든 향수를 선뜻 구매하려 하지 않았습니다. 저는 실망했지만 포기하지 않았습니다. 매일 아침 판매대에 나와 향수를 홍보하고 지나가는 사람들에게 시향을 권했습니다. 그러던 어느 날 서울에서 온 젊은 관광객들이 제 향수 냄새를 맡고 깜짝 놀랐습니다. 와, 이 향수 정말 좋아요. 제주도의 향기가 그대로 담겨 있어요. 흔하지 않은 향이라서 더 특별하네요. 그들은 제 향수를 여러 병 구매했습니다. 입소문은 빠르게 퍼져나갔습니다. 제주도의 향기를 담은 특별한 향수라는 소문이 돌기 시작했고 사람들은 저의 작은 판매대로 몰려들기 시작했습니다. 관광객들뿐만 아니라 현지 주민들도 저의 향수에 관심을 보였습니다. 그들은 제 향수 냄새를 맡고 감탄사를 연발했습니다. 어쩜 이렇게 향이 좋지? 정말 제주도에 온 것 같아. 외국분이 만든 향수라고 해서 반신반의했는데 이건 정말 대박이네. 사람들은 저의 향수를 구매하기 위해 줄을 섰고 제 향수는 매일같이 품절되었습니다. 저는 믿을 수 없었습니다. 제가 만든 향수가 이렇게 큰 인기를 얻을 줄은 꿈에도 생각지 못했습니다. 저를 무시하던 시선들은 이제 놀라움과 감탄으로 바뀌어 있었습니다. 한때 저를 그저 낯선 이방인으로만 보았던 그들은 이제 저의 실력에 경악을 금치 못하는 듯 했습니다. 한때 저를 그저 낯선 이방인으로만 보았던 그들은 이제 저의 실력에 경악을 금치 못하는 듯 했습니다. 하늘의 향기는 제주도에 작은 파장을 일으키기 시작했습니다. 처음에는 호기심으로 제 가게를 찾던 사람들이 향수를 직접 시향하고 나면 놀라움을 금치 못했어요. 이 향은 정말 살아있는 제주 같네요. 바다 내음이 코끝을 스치고 어디선가 귤꽃 향기가 따라오는 것 같아요. 한 고객의 감탄 어린 목소리가 제 귓가에 아직도 생생합니다. 입소문은 마치 제주 바람처럼 빠르게 퍼져나갔습니다. 지역 언론에서 저를 취재하기 시작했고 얼마 지나지 않아 전국적인 방송에서도 모로코에서 온 향수 전문가, 제주를 담다라는 제목으로 저의 스토리를 다루었습니다. 제 작은 판매대는 이제 어엿한 제주도의 명소가 되었습니다. 새벽부터 제 향수를 사기 위해 줄을 서는 사람들이 생겨났고 인터넷 쇼핑몰을 열자 전국 각지에서 주문이 폭주했습니다. 태호와 그의 어머니는 믿을 수 없다는 표정으로 제 옆에서 함께 기뻐했습니다. 저는 제 성공의 과실을 혼자 독점하지 않았습니다. 태호의 어머니 공방에 활기를 불어넣었고 제주도에 거주하는 다른 외국인 이주 여성들에게도 일자리를 제공했습니다. 그들의 손끝에서 정성스럽게 포장된 향수병들이 전국으로 그리고 전 세계로 뻗어나갔습니다. 제 이름 자라는 더 이상 모로코의 상속녀가 아닌 제주도의 향기를 세계에 알리는 K-향수 장인으로 불리기 시작했습니다. 매일 밤 하늘이의 작은 손을 잡고 잠자리에 들면서 저는 가슴 벅찬 감사함을 느꼈습니다. 하늘이는 어느새 아빠를 쏙 빼닮은 강인한 눈매와 한국인 특유의 명석함을 가진 3살배기 꼬마가 되어 있었죠. 그러던 어느 날 꿈 같은 소식이 날아들었습니다. 모로코 왕실에서 저에게 공식적으로 연락을 취해왔다는 것이었습니다. 제 성공 이야기가 모로코 현지 언론에도 보도되면서 결국 왕실의 귀에까지 들어갔다고 했습니다. 저는 다시 심장이 철렁했지만 이번에는 과거와는 다른 단단함이 제 마음속에 자리했습니다. 저는 그들에게 제가 만든 하늘의 향기 샘플과 함께 무럭무럭 자란 하늘이의 사진을 정성껏 담아보냈습니다. 하늘이의 사진 속에는 제주도의 푸른 바다를 배경으로 해맑게 웃고 있는 아이의 모습이 담겨 있었습니다. 그 웃음 속에는 태호의 맑고 강인한 기상이 그대로 묻어났습니다. 며칠 후 저는 믿을 수 없는 소식을 접했습니다. 모로코 국왕 폐하께서 직접 제주도로 전용기를 띄우시겠다는 것이었습니다.
국왕 폐하께서는 제가 보낸 하늘이의 사진을 보시고 아이의 강인한 눈동자에서 한국인의 기상뿐만 아니라 제 모로코 왕실, 반개 가문의 용맹한 피를 느끼셨다고 했습니다. 낯선 이국 땅에서 모든 역경을 딛고 일어선 저의 용기와 제가 이뤄낸 성공에 깊이 감동하셨다고 했습니다. 국왕 폐하께서는 돈보다 귀한 것은 사람의 진심이며 진정한 사랑은 어떤 국경도 초월한다는 말씀을 전하시며 태호와의 결혼을 축하하고 제주도의 대규모 투자를 약속하셨습니다. 제 선택이 마침내 모로코 왕실로부터 인정받는 순간이었습니다. 전 세계가 저희의 이야기에 감동하며 눈물을 흘렸습니다. 얼마 지나지 않아 부친 무함마드가 직접 제주도로 날아왔습니다. 오랜만에 마주한 그의 얼굴에는 세월의 흔적과 함께 깊은 후회와 안타까움이 역력했습니다. 그는 제 품에 안겨 아무 말 없이 흐느꼈습니다. 자라, 아버지가 정말 잘못했다. 너의 진심을 몰라주고 너를 믿어주지 못했어. 용서해다오. 그의 목소리는 떨렸고 제 어깨는 그의 뜨거운 눈물로 축축하게 젖어들었습니다. 저는 그의 등에 손을 얹고 조용히 토닥였습니다. 이제 저는 더 이상 상처받은 어린 딸이 아니었습니다. 그를 용서하고 품어줄 수 있는 강한 어머니이자 아내가 되어 있었습니다. 그 후 부친 무함마드는 태호의 어머니와 마주했습니다. 저는 살짝 긴장했지만 태호의 어머니는 예상대로 전혀 기죽지 않았습니다. 그녀는 부친을 위해 직접 잡은 싱싱한 전복으로 끓인 뜨끈한 전복죽을 내어주며 푸근한 미소를 지었습니다. 먼 길 오시느라 고생 많으셨죠? 우리 사돈 어른, 이거 드시고 기운 내세요. 우리 아들 귀한 줄 알면 남의 귀한 딸도 귀한 줄 알아야지요. 자라가 고생시킨 거 생각하면 아직도 속이 상하지만 그래도 이젠 다 한 가족 아닙니까? 이제 우리 자라 행복하게만 해주면 됩니다. 그녀의 투박하지만 진심 어린 말과 따뜻한 전복죽 한 그릇은 부친의 차가웠던 마음을 녹였습니다. 부친은 말없이 전복죽을 한술 뜨더니 이내 눈물을 뚝뚝 흘리기 시작했습니다. 그의 눈에서는 후회와 함께 한국의 따뜻한 정이 느껴지는 듯 했습니다. 저희의 결혼식은 제주도 전통 혼례로 성대하게 치러졌습니다. 푸른 제주 바다를 배경으로 저는 아름다운 한복을 곱게 차려입고 태호의 든든한 손을 잡았습니다. 부친 무함마드와 태호의 어머니 그리고 귀여운 하늘이가 저희 곁을 지키며 환하게 웃었습니다. 모로코 왕실에서 보낸 축하 사절단과 제주도 주민들 그리고 전국 각지에서 온 수많은 하객들이 저희의 결혼을 축복해 주었습니다. 저는 태호의 눈을 바라보며 미소 지었습니다. 그의 눈빛은 제가 처음 만났을 때처럼 순수하고 따뜻했습니다. 우리는 서로에게 영원한 사랑을 맹세했습니다. 하늘이는 우리의 결혼식을 축하하듯 아장아장 걸어와 제 치맛자락을 잡았고 태호는 하늘이를 번쩍 안아올리며 행복한 미소를 지었습니다. 저는 낯선 땅 한국에서 사랑하는 사람을 만나 새로운 가족을 이루고 제 재능으로 상상 이상의 기적을 만들었습니다. 돈과 명예가 전부인 줄 알았던 저의 삶에 진정한 사랑과 인간적인 정이 얼마나 소중한지 깨달았죠. 모로코의 상속녀 자라는 이제 제주도의 해녀 며느리 자라로 가장 평범하고 행복한 삶을 살아가고 있습니다. 하늘이는 아빠와 할머니의 넘치는 사랑 속에서 씩씩하고 밝게 자랐고 저희 가족은 매일 웃음꽃이 피어나는 행복한 가정을 꾸렸습니다. 이 모든 것은 제가 용기를 내어 새로운 삶에 도전하고 진정한 사랑의 가치를 깨달았기 때문이라고 생각합니다. 제 삶은 이제 황금 감옥이 아닌 따뜻한 사랑의 보금자리가 되었습니다. 오늘 이야기가 마음에 드셨다면 구독과 좋아요 부탁드립니다. 여러분이 남겨주시는 따뜻한 댓글 하나하나가 제게는 정말 큰 힘이 됩니다. 늘 건강하시고 행복하세요.